소주를 최적의 온도로 즐기고 싶다면 포클 미니 쇼케이스 냉장고 KVC92 딱입니다. 이 소주 냉장고는 90리터의 넉넉한 공간으로 여러 병을 깔끔하게 정리할 수 있어 집들이나 술자리에서도 편리하게 사용할 수 있어요. 세련된 디자인과 미니멀한 크기로 어디든 잘 어울리며 정온 유지 기능으로 소주의 맛과 향을 오래도록 신선하게 지켜줍니다. 간편한 조작과 뛰어난 냉각 성능으로 소주를 최적의 상태로 즐기고 싶은 분들에게 강력 추천드려요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.